न्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्ण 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 हरे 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 राम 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 हरे राम हरे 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 कृष्ण माता जी। हरे कृष्णा हरे कृष्ण माता जी। हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे హరే కృష్ణ. సో నిన్న మనం చూసిన విషయాలు కొంతమంది పెట్టారు చాట్ బాక్స్ లో. సుదర్శన్ ప్రభుజీ పెట్టారు. హరే కృష్ణ. హరిత మాతాజీ ఉన్నారా? హరే కృష్ణ మాతాజీ. వినిపించడం లేదు. హరిత మాతాజీ మీరు మాట్లాడుతున్నారేమో, మరి వినపడటం లేదు. అన్మ్యూట్ లోనే ఉన్నారు కానీ వినిపించట్లేదు. ఓకే. సుదర్శన్ ప్రభుజీ కర్మ అకర్మ వికర్మ వెరీ గుడ్. కర్మ ధర్మం అయిన పని అకర్మ పని చేస్తున్నప్పటికీ నేను చేస్తున్నానని అహంకారం లేకుండా ఫలాపేక్ష లేకుండా చేయడం వెరీ గుడ్. వికర్మ ధర్మానికి విరుద్ధమైన పని ఎక్సలెంట్. అది అకర్మ వికర్మ అకర్మల గురించి చూసాము. వెరీ గుడ్. సుందరి మాతాజీ కర్మయందు అకర్మను మరియు అకర్మయందు కర్మను చూసిన వాళ్ళు మనుషులలో బుద్ధిమంతుడు. వెరీ గుడ్. అట్టివాడు అన్ని కర్మల యందు నియుక్తుడైనా కూడా అన్ని రకాల దివ్య స్థితి అందును ఉన్నవాడే అవుతాడు. కర్మల యందు అకర్మను అకర్మ యందు కర్మను చూసినవాడు. దాని అర్థం ఏమిటో కూడా చెప్పుకున్నాం. అంటే అందరూ ఏ కర్మ చేసినా కూడా మరి అకర్మ తత్వంతో చేసినప్పుడు, అలాగే అకర్మ తత్వమే అసలు కర్మ అంటే అని అనుకునేవాడు. కర్మ అంటే బెనిఫిట్ కోసం కాదు, మన డ్యూటీ కోసం చేస్తున్నట్లు అనుకునేవాడు. అకర్మ అంటే అదే కదా, మన డ్యూటీ అనుకుని చేయడం, ప్రతిఫలం మీద ఆసక్తిని తగ్గించుకుని. సో అలా చేయడమే అసలు కరెక్ట్ అయిన పని. ఇంకా వేరే విధంగా చేయడమే తెలియని వాడు అనమాట. కర్మలోనే కర్మను చూస్తాడు, అలాగే చూస్తాడు డ్యూటీ లాగానే. అలాగే కర్మలో అతను చూసేది ఏమిటంటే ప్రతిఫలం కాదు, అకర్మ అంటే బాధ్యతలుగా పనిని చేయడం. సో అటువంటి వాడు ఎప్పుడు కూడా మరి
దివ్య స్థితిలోనే ఉంటాడు. అందుకు కోరికలు ఆసక్తులు లేనివాడు కాబట్టి ఎప్పుడు దివ్య స్థితిలోనే ఉంటాడు. ఓకే. సో ఈరోజు మరి కొన్ని పాయింట్స్ చెప్పారు. సో ఇది సో భగవంతుడు ముందు భగవద్గీత హిస్టరీ గురించి చెప్పారు. మనం కొన్ని గురు పరంపరలు చూసాం ముఖ్యమైనవి. ఆ తర్వాత భగవంతుడు ఎందుకు, ఎప్పుడు, ఎలా పుడతాననేది, ఎలా అవతరిస్తాననేది ప్రతి యుగంలో చెప్పారు. నా జన్మ కర్మల గురించి తెలుసుకున్నవాడు మళ్ళీ పునర్జన్మ అనేది వాళ్ళకు ఉండదు, నన్నే చేరుకుంటారు. అది ఎలా సాధ్యం అంటే ఆసక్తి రాగ భయ క్రోధాలు వదిలిన ఎంతో మంది జ్ఞాన తపస్సులు పవిత్రులై నన్ను చేరుకున్నారు. సో రాగభయ క్రోధాలు వదులుకోవడం, అటాచ్మెంట్ని, ఈ క్రోధం రాగం ఇలాంటివి వదులుకోవడం, ఎవరు ఏ విధంగా శరణుజొచ్చినా అది సవ్యంగా చేస్తే ఏ మార్గంలో అయినా వాళ్ళని నేను అనుగ్రహిస్తాను. మరి కోరికలు తీర్చుకోవడం కోసం మీరు పూజలు చేసినప్పుడు కోరికలు తీరుతాయి. కానీ కోరికల కోసం కాకుండా బాధ్యతగా చేసినప్పుడు జనన మరణ చక్రం నుంచే విడుదల అవడం జరుగుతుంది. కోరికల కోసం చేసుకుంటే పూజలు కోరికలు తీరుతాయి, కానీ అవి ఇందులోనే జనన మరణ చక్రంలోనే మనల్ని బంధిస్తాయి అన్న విషయం చెప్పారు. తర్వాత దేవతల్ని జనరల్గా ఇలా మనం కోరికలతో ప్రార్థించినప్పుడు కోరికలు తీరుస్తారు, కానీ మరి మళ్ళీ మనం ఈ జనన మరణ చక్రంలో ఉంటాము. అలాగే 4 రకాల వ్యవస్థలు నేను సృష్టించానన్నది చూశాను కదా, అది చెప్పారు. అయినా నేను ఇవన్నీ సృష్టిస్తున్నా, నేను ఈ ప్రకృతిలో మరి అకర్తగానే ఉంటాను. ఏది అన్నీ చేస్తున్నాను, ఈ సృష్టి ఇవన్నీ కూడా నా అధ్యక్షతలో జరుగుతున్నాయి. కానీ నేను ఏ విషయానికి పట్ల నాకు చేస్తున్నానని అకర్త ఫీలింగే ఉంటుంది. భగవంతుడు ఏదో ఆసక్తి కోసం కోరిక కోసం చేయడంలా తన డ్యూటీగా చేస్తున్నారు. అందుకని ఆయన ఎప్పుడు ఏ పని చేసినా అకర్తే డ్యూటీగా చేస్తున్నారు. కాబట్టి కర్మ అకర్మ వికర్మలు ఏమిటనేది చాలా మంది కన్ఫ్యూజ్ అవుతున్నారని చెప్పి వాటి విషయం చెప్పారు. కర్మ అంటే మంగళప్రదమైన శాస్త్ర విహితమైన పనులు, వికర్మ అంటే శాస్త్రాలు వద్దని చెప్పే చెడు పనులు, అకర్మ అంటే ఫలాసక్తి లేకుండా కేవలం భగవత్ ప్రీతి కోసమే చేసే పనులు. ఇలాంటి పనులు మరి మనకి బంధాలను కలిగించవు, జీవాత్మను బంధించవు. అంటే మనకి బంధాలు ఏర్పడవు, జనన మరణ చక్రం నుంచి విముక్తి వస్తుంది అని చెప్పి అకర్మ కర్మ వికర్మలు చెడు కర్మలు అని చెప్పేసి చెప్పారు. తర్వాత గురువు దగ్గర చేరి ఏ విధంగా జ్ఞానం నేర్చుకోవాలి, ఇది ఇంతవరకు మనం వచ్చినట్లేము. సో 20s ఆపాము. చూద్దాం మనం 4th చాప్టర్. సో ఈ విషయాలు చూసాము. ఇప్పుడు 20 సో దివ్య జ్ఞానంలో యాదృచ్ఛికంగా లభించిన దానితో ఎవరైతే సంతుష్టుడవుతాడో, ద్వంద్వాలకు అతీతుడు, అసూయ లేనివాడు, జయాపజయాలు స్థిరంగా ఉండేవాడు ఆయన మనిషి కర్మలను చేస్తున్నా కూడా బంధితుడు కాడు. ఇది చూసాము. తర్వాత అలా బంధితుడు కాకుండా గత సంజ్ఞస్య ముక్తస్య జ్ఞానావస్థిత చేతస, ఇలా సంగత్వం అంతా పోయి ముక్తుడై జ్ఞానంలో స్థితుడై అతను యజ్ఞయాచరత కర్మ. సో కర్మలన్నీ కూడా యజ్ఞం కోసం చేసినట్లు, అంటే భగవంతుడు కర్పించి చేసినట్లుగా కర్మ సమగ్రం ప్రళీయతే, అలా కర్మలు చేయడంలో లీనమవుతాడు. సో ఎవరైతే ఇట్లా సంగత్వం అటాచ్మెంట్ లేకుండా, అటాచ్మెంట్ నుంచి ముక్తుడై బయటపడి జ్ఞానంలో స్థితుడై ఈ రకంగా కర్మలన్నీ కూడా భగవంతుడు కర్పిస్తూ చేసిన వాడు మరి పూర్తిగా సమగ్రం
అంటే కంప్లీట్గా మరి దివ్యత్వంలోనే లీనమవుతాడు అని చెప్పారు. సో పూర్తిగా లీనమైపోతాడు ఆ దివ్యత్వంలో ఈ రకంగా చేసిన వాడు అని చెప్తున్నారు. సో ఇలా యజ్ఞం కోసం అన్నట్లుగా, అంటే భగవంతుడికి అర్పిస్తున్నాను అన్నట్లుగా మనం ఏ అటాచ్మెంట్ పెట్టుకోకుండా రిజల్ట్ మీద, భగవంతుడికి అర్పిస్తున్నాను అంటే మరి ఇష్టం వచ్చినట్లు చేస్తామా? భగవంతుడికి అర్పించడం అంటే ధర్మ మార్గంలో కరెక్ట్గా మన సాయశక్తుల ఆ పనిని సంపూర్ణంగా చేయాలనే చేస్తాం. కాబట్టి ఆ రకంగా చేస్తున్నామే కానీ దాని నుంచి ఏదో కావాలనే స్వార్థం కానీ అటాచ్మెంట్ కానీ ఆశ కోరికలతో కానీ కాదు. ఇది భగవదర్పితం కాబట్టి దీన్ని పర్ఫెక్ట్గా చెయ్యాలి, ఆయనకు అర్పించాం కాబట్టి ఇది చక్కగా విజయవంతం అయ్యేటట్టుగా చెయ్యాలి అనుకుని చేయడం. సో మన కోసం కాదు, మనం ఎంజాయ్మెంట్ కోసం కాదు, మన కోరికలు తీర్చుకోవడం కోసం కాదు అన్న భావాన్ని మనం అలవర్చుకోగి చేయగలిగిన వాడు ఎప్పుడు కూడా దివ్యత్వంలోనే లీనమై ఉంటాడు. అది ఎలా? సమగ్రం ప్రవిలీయతే, పూర్తిగా దివ్యత్వంలో లీనమైపోయి ఉంటాడు అలా చేసేవాడు. బ్రహ్మార్పణం ఇది కూడా చూసాం. బ్రహ్మార్పణం బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధిన. ఎలా చేస్తాడు? భగవంతుడికి అర్పిస్తున్నాను, ఈ మరి హవి, బ్రహ్మ హవి, ఆ నెయ్యి అర్పించే నెయ్యి బ్రహ్మే. మరి నెయ్యి వేస్తూ ఉంటారు కదా యజ్ఞంలో. బ్రహ్మ అగ్ని అర్పించేది ఎందులో? అగ్నిలో. అగ్ని బ్రహ్మే. బ్రహ్మణ అంటే ఈ బ్రహ్మత్వం అగ్నిలో బ్రహ్మణాహుతం అంటే అర్పించే, ఎవరు అర్పిస్తున్నారు? మనలో ఉన్న ఆత్మ అనుకోండి. సో ఆ ఆత్మ మరి ఆత్మచే అర్పింపబడేది, అర్పించేది బ్రహ్మైవ తేన గంతవ్యం. అంటే అలాగే తప్పనిసరిగా ఆ బ్రహ్మన్ పొందదగ్గది అంటే దాని నుండి మనకు వచ్చేది ఏదైనా సరే బ్రహ్మకర్మ సమాధిన, ఈ ఆధ్యాత్మికమైన కర్మలయందు సంపూర్ణ తత్వంతో, అంటే సంపూర్ణంగా ఇలా ఈ రకమైన తత్వంలో నిమగ్నమైన వాడు ఏది పనులు ఇలా అకర్మతత్వంతో చేయగలిగిన వాడు భగవద్ధామాన్ని తప్పకుండా పొందుతాడు బ్రహ్మకర్మ సమాధిన. సో అతను స్వీకరించేది అర్పించబడేది రెండూ బ్రహ్మమే అనుకుంటాడు. తను స్వీకరించేది బ్రహ్మమే, తను అర్పించేది బ్రహ్మమే. అటువంటి ఆధ్యాత్మిక కర్మలలో అతను నిమగ్నమై ఉండటమే దానికి కారణం. ఎందుకంటే ఇలాంటి భావంలో ఉన్నవాడు భగవద్ధామాన్ని పొందుతాడు. ఎందుకంటే తీసుకునేదైనా ఆయన ఇచ్చింది భగవంతుడి ప్రసాదమే, అర్పించేది ఆయన నాకు ఇచ్చిందే అర్పిస్తున్నాను, మనకెక్కడిది, ఆయన ఇవ్వందే ఏది రాదు. సో సమస్తం భగవంతుడిదే అనుకునేటటువంటి ఆమె నాది అనే మెంటాలిటీ, అహంకారం కానీ ఆ కోరిక కానీ లేదు. ఏదైనా బాధ్యత, అంతేగాని కర్తృత్వ భావాన్ని పక్కన పెట్టాడనమాట. కర్తృత్వ భావం అంటే నేనే చేస్తున్నాను అనే ఆ ఫీలింగ్, ఇదంతా కూడా భగవంతుడి యొక్క ప్రసాదం. మనం ఆయనకి అర్పించాలి. పని అయినా శక్తి అయినా ఏదైనా ఆయన కోసం అన్న భావంతో, ఇదేదో నా కోసం అనేది కాకుండా ఇది నా డ్యూటీ, నేను చేయడం నా బాధ్యత అనుకుంటూ అలా అర్పించేది ఆయనకే, అర్పించే వస్తువు ఆయనకే, వేసే నెయ్యి ఆయనకే, ఆయనే వేయబడే కర్త కూడా ఆయనే. మరి ఆత్మ ఎవరిది? భగవంతుడిదే. సో ఆయన అంశ, సో ఆయనదే. అలా ప్రతిదీ కూడా భగవంతుడిదే అనేటటువంటి భావనతో ఏది చేసినా భగవంతుడికే చెందుతుంది అనే భావనతో, ఆయనకు అర్పిత భావంతో అలా చేయగలిగిన వాడు, స్వీకరించేది అర్పించబడేది అంతా బ్రహ్మమే, అంతా కూడా భగవంతుడే అనుకునేవాడు. మనం పనిని అర్పిస్తున్నాం భగవంతుడే, దాని నుండి ఏదొచ్చినా అది భగవంతుడే అనుకోవడం అనమాట. అగ్ని ముందు చేసే యజ్ఞంలో సరే వేసే నెయ్యి ఆయనే, మన అగ్ని ఆయనే, వేస్తున్న మనం కూడా ఆయన అంశలమే అనుకుంటూ చేస్తున్నారు. ప్రసాదం కూడా ఆయన ఇచ్చిందే అనుకుంటున్నారు. మనం చేసే ప్రతి పనిని కూడా అదే విధంగా ఏది చేస్తున్నా భగవదర్పితం అనుకోవడం, ఏది అందులో నుంచి వచ్చినా అది భగవంతుడే, ఆయనే ఇచ్చింది
అనుకోవడం. సో ఈ తత్వంతో ఉన్న వాళ్ళు సంపూర్ణంగా పరిపూర్ణులై భగవంతుని తప్పకుండా పొందుతారు అని చెప్తున్నారు. సో అది. సో ఇక్కడ మరి ఆ భావం లేనప్పుడు మనిషి అంటే ఏ భావంతో చేస్తే మనం ఈ రకంగా ఆధ్యాత్మిక గమ్యాన్ని చేరగలమో ఇక్కడ చెప్పారు అది. సో ఇట్లా మరి ఈ భగవదర్పిత భావనతో చేయగలగడం అనే విషయం ఇంకా ముందు ముందు శ్లోకాల్లో కూడా వివరించారు అని చెప్తూ, మనం భౌతికత్వంతో ఉంటూ ఈ కోరికల కోసం ఒకవేళ చేయాల్సి వచ్చిన పని ఏదో విధంగా మనం దాని నుంచి ముక్తులం కావాలి. కొన్ని పనులు ఈ భౌతికత్వం కోసం చేయాలి. ఇప్పుడు మరి ఏదైనా జీవనాన్ని గడపాలి అంటే డబ్బు ఆర్జించాలి, ఎంతో కొంత మనకి తినడానికి ఉండడానికి కావాలి. కానీ అది కూడా మనకి ఏ రకంగా మనల్ని ముక్తుల్ని చేస్తుంది అనే విషయం మనం తెలుసుకుని ఆ రకంగా చెయ్యాలి అంటున్నారనమాట. సో అప్పుడు మనం ఈ భౌతిక భావం నుంచి ఇలా ముక్తి పొందే విధానమే మరి మనకి భక్తి భావం ఉంటే సాధ్యపడుతుంది. ఉదాహరణకి ఇప్పుడు పాలు పదార్థాలు ఎక్కువగా తినడం వల్ల మరి కొంతమందికి అవి అరగదు కదా. అజీర్తి చేసి బాధపడే రోగికి మనకి పాలకు సంబంధించిందే అయినా పెరుగు పెడితే బాగానే ఉంటారు. పాలు పడని వాళ్ళు కూడా, పాలు తాగితే అజీర్ణం చేస్తుంది అనుకునే వాళ్ళు కూడా పెరుగుని జీర్ణించుకోగలుగుతారు కదా. సో అలాగే ఇక్కడ మనం భౌతికత్వం కోసం పనిచేస్తున్నా అది ఈ రకమైనటువంటి మనస్తత్వంతో కర్తృత్వ భావన లేకుండా భగవదర్పితం అనుకుంటూ నా బాధ్యత అనుకుంటూ చేసినప్పుడు మరి అదే పని మనకి బంధం కలిగించదు. మన భావనలో ఉందన్నమాట తేడా, మన ఆలోచన విధానంలో ఉంది. పని సేమే. కోరికతో చేసేవాడు ఇదే పని చేస్తున్నాడు. ఈ కోరిక లేకుండా మనస్సును నిగ్రహించుకుని ఇది నా బాధ్యత అనుకుంటూ వచ్చేదాని మీద కాకుండా చేయాలి కాబట్టి చేస్తున్నాను, భగవదర్పితం చేస్తున్నాను, ఆయన ఏది ఇచ్చినా ప్రసాదం అనే భావాన్ని కనుక మనం జీర్ణించుకున్నట్లయితే అదే పనితో మనం కర్మబంధాల నుంచి బయటపడగలుగుతాం. మరి బంధాలతో కావాలి అనుకుని అదే పని చేసేవాడు బంధాల్లో ఉంటాడు. సో అది డిఫరెన్స్. ఇప్పుడు ఈ పాల ఎగ్జాంపుల్ చెప్పారు. పాలు కొంతమందికి అజీర్ణం చేస్తాయి కానీ పెరుగు పడుతుంది. సో అలా పాల పదార్థమే కానీ పెరుగు తింటే అజీర్ణం చేయదు. సో అదే రకంగా అదే పనిని ఏ భావంతో చేస్తే మనం ఈ భౌతికత్వం నుంచి జనన మరణ సైకిల్ నుంచి బయటపడగలుగుతాం అనేది చెప్తున్నారనమాట. సో ఈ పద్ధతి మరి విష్ణు ప్రీత్యర్థంగా మనం పని చేయాలి, భగవత్ ప్రీత్యర్థం అని చెప్పి. సో ఇక్కడ మన భౌతిక కర్మలన్నీ కూడా ఇలా భగవంతుడికి అర్పిస్తూ మనం చేయగలిగినప్పుడు మనం మొత్తం ఈ సొసైటీయే మరి స్పిరిచువల్గా అయిపోతుంది. మరి అందుకే రామరాజ్యంలో అందరూ సస్యశ్యామలతో ఉన్నారు. అంటే యజ్ఞాలు చేస్తే వర్షం వస్తుంది అంటారే, వర్షం వస్తే మరి ఆహారం దొరుకుతుంది కదా. సో ఆ వర్షం ఎప్పుడు వస్తుంది? యజ్ఞం చేస్తే. యజ్ఞం అంటే ఏమిటి? ఇలా భగవదర్పితంగా ఏ పనైనా చేస్తే అది యజ్ఞము, స్వలాభం అనుకుంటూ ఆ లాభం కోసం కాకుండా అని చెప్పుకున్నాం. సో ఈ రకంగా ఆధ్యాత్మికంగా రూపొందుతుంది వాతావరణం కూడా. బ్రహ్మం అంటే మరి భగవతత్వం, ఆధ్యాత్మికత, స్పిరిచువాలిటీ, భగవంతుడే పరబ్రహ్మం ఆయన అని చెప్తూ ఇలా చెయ్యాలి ప్రతి చిన్న పని. దాని మనం అందుకని ఇక్కడ ఏం చెప్తున్నారు అంటే ఆ భావనతో, ఈ భక్తి భావంతో మనం అర్పించేది అంటే మన పని, ఏ పని అర్పిస్తున్నాం కదా ఆ పని అలా మనం ఇచ్చే అర్పణాన్ని స్వీకరించేది, అర్పణ చేసే విధానము, అర్పణ చేసేవాడు, దాని ఫలితాలన్నీ, అర్పణ నుంచి వచ్చే ఫలితాలు అన్నీ భగవంతుడే, బ్రహ్మమే అని చెప్పి భావిస్తాడన్నమాట. అది ఈ శ్లోకానికి. ఏది మనం భగవదర్పితం అంటే యజ్ఞంలాగా చేస్తున్నాంగా, యజ్ఞంలో వేస్తున్నాం కదా. సో అందుకని యజ్ఞంలో ఏం చేస్తాం? ఏదైనా అర్పిస్తాం. సో అర్పించే నెయ్యి, అలా స్వీకరించేది ఎవరు? అగ్ని. అలా స్వీకరించే అగ్ని భగవంతుడు అనుకునే కదా మరి అర్పిస్తున్నాం.
అర్పణ విధానం మనం ఏ రకంగా అర్పిస్తున్నామో భక్తి భావంతో, అది అర్పణ చేసే ఆత్మ, మనలో ఉన్న ఆత్మ, మనం శరీరం కాదు ఆత్మ కదా. ఆ ఆత్మ ఎవరు? అది భగవంతుడి తత్వమే, అంశే. దాని నుంచి వచ్చేదేమిటి? నైవేద్యం తీసుకుంటాము. అది ఎక్కడిది? భగవంతుడు తిరిగి ఇచ్చిన ప్రసాదమే. దాని ఫలితం మనం చేసే పని యొక్క ప్రసాదం ఏమిటి? పని యొక్క ఫలితమే ప్రసాదం. సో ఇవన్నీ కూడా బ్రహ్మమే, భగవంతుడే అని చెప్పి ఈ శ్లోకం చెప్తోందనమాట. సో అది. సో మాయతో ఆవహించబడ్డ బ్రహ్మం భౌతిక బ్రహ్మం, బ్రహ్మానికి అనుసంధానం కావింపబడ్డ భౌతిక పదార్థం అంటే అర్పించిన భౌతిక పదార్థం కూడా ఆధ్యాత్మిక గుణాన్ని పొందుతుంది అని చెప్పి, అంటే మనం ఆ భావనతో చేసినప్పుడు అన్నీ కూడా ప్యూర్ అయిపోతాయి. ఏది భగవదర్పితం అనుకుంటూ కోరికను పక్కన పెట్టి, ఆసక్తిని పక్కన పెట్టి, ఏదొచ్చినా ఆయన ప్రసాదం అనుకోగలిగినప్పుడు అంతా కూడా మరి ఇలా పవిత్రం అవుతాయి. తద్వారా వాళ్ళు మరి ఇలా దివ్య మార్గంలో ఉంటూ ఆధ్యాత్మిక మార్గంలో తప్పనిసరిగా మరి భగవంతుణ్ణి పొందుతారు. దైవమేవాపరే యజ్ఞం యోగిన పర్యుపాసతే బ్రహ్మాజ్ఞావపరే యజ్ఞం యజ్ఞేనైవోపజుహ్వతి. కొందరు యోగులు యజ్ఞాల ద్వారా భగవంతుని బాగా పూజిస్తూ ఉంటారు, యజ్ఞాలు చేస్తూ. మరి ఇంకా కొంతమంది పరబ్రహ్మం అనే అగ్నిలో మరి హోమాన్ని చేస్తారు అని చెప్పి చెప్తున్నారు. సో ఇది కొంచెం ఇక్కడ ఈ నెక్స్ట్ ఫ్యూ శ్లోకాసు కొద్దిగా భగవంతుడు ఈ తత్వాన్ని చెప్తున్నారు, జాగ్రత్తగా వినండి. సో ఇలా కొంతమంది యజ్ఞాల ద్వారా భగవంతుని పూజిస్తారు, ఇంకా కొంతమంది పరబ్రహ్మం అనే యజ్ఞిలో, ఇక్కడ ఆ యజ్ఞం అంటే ఏమిటి డీపర్ మీనింగ్ చెప్తున్నారు. మనం అగ్ని ముందు చేసే యజ్ఞాల ద్వారా కొందరు పూజిస్తారు నిజమే, ఇంకా కొందరు పైకి వాళ్ళు కూర్చుని యజ్ఞాలు చేయకపోయినా వాళ్ళు పరబ్రహ్మం అనేటటువంటి అగ్నిలో వాళ్ళు హోమం అంటే వాళ్ళు చేసే ప్రతి పనిని భగవంతుడు అనుకుంటూ ఆ అగ్నిలో భగవంతుడికి సమర్పిస్తారు. ఇది ప్రతి పని ఈ రకంగా చేసే వాళ్ళు అన్నమాట. వాళ్ళు డైరెక్ట్గా యజ్ఞం చేయకపోయినా కూర్చుని అగ్ని ముందు డైరెక్ట్గా ఎప్పుడు ఇలా యజ్ఞాలు అవి చేసేవాళ్ళు. మరి ఆ పురోహితులు ఎప్పుడు ఈ యజ్ఞ మార్గంలో ఉండే ఇదివరకు రోజుల్లో మరి త్రేతాయుగంలో యజ్ఞాలు చేస్తేనే భగవంతుణ్ణి పొందుతారని మార్గం అని చెప్పారు. కానీ ఈ కలియుగంలో వేరే మార్గం ఉన్నది, నామస్మరణ సరిపోతుంది అని చెప్పారు. సో ఈ కలియుగంలో మరి అందరూ ఈ రకంగా యజ్ఞాలు చేసేవాళ్ళు ఉండరు. అందుకని పరబ్రహ్మం అనే యజ్ఞంలో హోమం చేయొచ్చు. ఈ కర్మయోగంలో ఏం చెప్తున్నారు? పరబ్రహ్మం అంటే భగవంతుడు అనుకుంటూ మన పనిని ప్రతిదీ అందులో సమర్పిస్తూ చెయ్యొచ్చు. అటువంటిది పరబ్రహ్మమే అగ్ని. డైరెక్ట్గా మన ముందు అగ్ని ఉండక్కర్లా, మన భగవంతుడే అగ్నిలో సమర్పిస్తున్నాను అంటే భగవంతుడే అగ్ని అన్నట్లుగా మనం ఈ యజ్ఞాన్ని పనిని ఆయనకి సమర్పించి చేస్తున్నాము అని అలా కొంతమంది చేస్తారు. కాబట్టి మరి రకరకాల మార్గంలో ఈ యజ్ఞం అంటే డైరెక్ట్ యజ్ఞం చేసేవాళ్ళు మరి అది మంచిదే. అలా కాకుండా ప్రతి పనిని యజ్ఞం అని భగవంతుడి పరబ్రహ్మానికి సమర్పించి చేసేవాళ్ళు వాళ్ళు ఆ విధంగా యజ్ఞాలు చేస్తారు. కొంతమంది డైరెక్ట్ యజ్ఞం చేయకపోయినా. సో ఈ కర్మయోగంలో మనకి ఇదే సూచించారు, ఇలా భగవంతుడు సమత్వంతో ఉండు ఏది చేసినా. అలా కాకుండా కొంతమంది ఇలా భగవంతుడికి సమర్పించి చేస్తున్నాము అన్నట్లుగా చేస్తూ ఉంటారు. యజ్ఞం అంటే యజ్ఞుడు అంటే మరి విష్ణు ప్రీత్యర్థం నిర్ణయిస్తూ ఉంటారు యజ్ఞము. కాబట్టి రకరకాల యజ్ఞాలను రెండు రకాలుగా విభజించవచ్చు. ఒకటేమో ఈ లౌకిక సంపదలన్నీ త్యాగం చేయడం ఒకటి యజ్ఞం, అంటే లౌకిక భావనను వదులుకుని ఆ కోరికల్ని వదులుకోవటం ఒక యజ్ఞం అయితే, రెండవది ఆధ్యాత్మిక ప్రాప్తి కోసం చేయబడేది. మరి భగవంతుడి ప్రీత్యర్థం వాళ్ళకు ఉన్నవన్నీ కూడా అర్పిస్తూ అశాశ్వత సుఖాన్ని కోరేవారు మరి అలా అంటే భగవంతుడి నిజమైన వైరాగ్యం ఉన్నవాళ్ళు భగవత్ ప్రీత్యర్థం వాళ్ళకు ఉన్నదంతా అర్పిస్తున్నాము అనే భావనతో ఉంటే,
అశాశ్వత సుఖాలను, కొంతమంది భౌతిక సుఖాలను కోరే వాళ్ళు. అశాశ్వత సుఖాలంటే ఏమిటి? భౌతిక ప్రపంచంలో సుఖాలు కోరుకునే వాళ్ళు ఇంద్రుడు, చంద్రుడు ఇట్లాంటి దేవతల ప్రీతి కోసం వాళ్ళకున్నవి సమర్పిస్తారు. అంటే ఏమిటి? కొంతమంది కోరికలు తీర్చుకోవడానికి ఇటువంటి యజ్ఞాలు జరుపుతారు. ఏది మనకి అది కావాలి ఇది కావాలనే భావంతో. ఇంకా కొంతమంది మరి వాళ్ళకి పరబ్రహ్మం అనే అగ్నిలో హోమం చేస్తారు. అంటే భక్తి భావంతో వాళ్ళు అర్పిస్తూ ఉంటారు. కొందరేమో కోరికల కోసం చేస్తూ ఉంటారు, కొంతమంది ఏమో భక్తి భావంతో ఈ కోరికల్ని పక్కన పెట్టి భగవద్ అర్పితం అనుకుని చేస్తూ ఉంటారు. సో 2 రకాలు అది ఇక్కడ చెప్పిన విషయం అని చెప్పి భాష్యంలో ఎక్స్ప్లెయిన్ చేస్తున్నారు. కొందరు వివిధ యజ్ఞాల ద్వారా భగవంతుని దేవతలను లెస్సగా పూజిస్తారు. సో దేవతలకి ఆ యజ్ఞం చేస్తే మన కోరిక తీరుతుందని, ఈ యజ్ఞం చేస్తే మన కోరిక తీరుతుందని చేస్తూ ఉంటారు రకరకాల యజ్ఞాలు ఈ బ్రాహ్మణుల్ని పురోహితుల్ని పిలిచి. సో అవి వాళ్ళు చక్కగా చేసినప్పుడు ఆ దేవతలు మెచ్చి వాళ్ళకి కావాల్సింది ఇస్తారు. కానీ అది మరి ఆధ్యాత్మిక ప్రగతికి ఎందుకు తోడ్పడదు? దేనికి తోడ్పడుతుంది? ఈ భౌతిక ప్రపంచంలో కోరికలు తీర్చుకోవడానికి ఉపయోగపడుతుంది. కోరికలు తీరుతాయి ఇంత శ్రద్ధగా మనం పూజలు యజ్ఞాలు చేస్తున్నాం కాబట్టి. ఇంకా కొంతమంది పరబ్రహ్మం అనే దాంట్లో వాళ్ళ యొక్క కోరికల్ని హోమం చేసేస్తున్నారు. కోరికలన్నిటినీ అంటే వాళ్ళు ఇచ్చేస్తున్నారు, పక్కన పెట్టేస్తున్నారు అని ఇక్కడ అర్థం అన్నమాట. అటువంటి యజ్ఞం పెట్టి వాళ్ళు భగవంతుడికి అర్పిస్తున్నాం, ఇది మన బాధ్యత అనుకుని ఆ రకంగా చేస్తున్నారు యజ్ఞాన్ని. నిజమైన యజ్ఞం కాదు. ఏ పన్నైనా వాళ్ళు అలా యజ్ఞ రూపంలో కోరికల్నే సమర్పించేసి వాళ్ళు పనిని సమర్పించి అలా భక్తిభావంతో భగవత్ ప్రీత్యర్థం వాళ్ళు డ్యూటీ అనుకుని చేస్తున్నారు. సో అలా కొంతమంది ఉంటారు అని ఇక్కడ అర్థం అన్నమాట. 2 రకాలుగా యజ్ఞం చెయ్యొచ్చు. కోరికల కోసం దేవతలకు, మరి పరబ్రహ్మమే అనుకుని ఆయనకు సమర్పించేసి మనం ఇక అది కర్తృత్వ భావం లేకుండా మనకి ఏదో కావాలనే కోరికను పక్కన పెట్టి చేయగలగడం. శ్రోత్రాదీన్ ఇంద్రియాణ్యన్యే సంయమాగ్నిషు జుహ్వతి శబ్దాదీన్ విషయాన్ అన్య ఇంద్రియాగ్నిషు జుహ్వతి. ఇంకా కొంతమంది మంచి నిష్టలో ఉన్న వాళ్ళు శ్రవణాది కార్యక్రమాలు అన్నీ కూడా అంటే మొత్తం ఇంద్రియాల యొక్క ఇంద్రియాలు శ్రవణము ఇవన్నీ చేస్తూ ఉంటాయి కదా, వాటన్నిటినీ కూడా మరి మనోనిగ్రహం అనే అగ్నిలో హోమం చేస్తారు. సో ఇంద్రియాలు చూస్తాము లేదా చెవులతో విని ఎన్నో విషయాలు మీద కోరికలు, మరి అపేక్షలు, ప్రలోభాలు కలుగుతూ ఉంటాయి. అవి చూపించినవి కావాలని, ఏదైనా ఇష్టమైనది వినాలని, ఏదైనా టీవీ సౌండ్ వస్తే అది విని వెళ్ళి టీవీ ముందు కూర్చుని ఏదో సీరియల్ చూడాలని, ఇలాంటి ప్రలోభాలన్నీ ఇంద్రియాలు కలిగిస్తాయి కదా. ఏదైనా సౌండ్ వినిపించినప్పుడు టీవీ సౌండ్, అరే నిజమే ఈ టీవీ టైం అయిందే వెళ్ళి టీవీ చూద్దాము అనుకుంటాం కదా, అదంతా ప్రలోభం. సో కొంతమంది నిష్టం ఉన్న వాళ్ళు మరి ఇటువంటి ఇంద్రియాలు పెట్టే ఈ ప్రలోభాన్ని మనోనిగ్రహం అనే అగ్నిలో హోమం చేస్తారు. అంటే మనస్సును కంట్రోల్ చేసుకోవడం అనేదే ఒక మరి అది ఒక అగ్నితో పోలుస్తున్నారనమాట. సో వాళ్ళకు వచ్చే ప్రలోభాలన్నిటినీ వాళ్ళు తీసుకువెళ్ళి ఆ మనోనిగ్రహం అనే అగ్నిలో పడేస్తున్నారు. సో ప్రలోభాలన్నిటినీ ఆ రకంగా కాల్చి బూడిద చేసేస్తున్నారు. ప్రలోభాలు ఏమీ లేకుండా అవి వాళ్ళు అలా క్లీన్ చేసుకుంటున్నారు అనమాట. వచ్చింది వచ్చినట్లు కాల్చి పారేయడం అంటే ఏమిటి? మరి బూడిద అయిపోతే ఇంకా ప్రలోభం పోయినట్లే కదా. సో వీళ్ళు ఇలా ఇంద్రియాలు చూపించే ఈ శ్రవణం వల్ల వీటి వల్ల కలిగే ఈ ప్రలోభాలన్నిటినీ మనోనిగ్రహం అనే అగ్ని అన్నమాట. అంటే సెల్ఫ్ కంట్రోల్తో వాళ్ళు వాటన్నిటిని దగ్ధం చేసేస్తున్నారు, ఇంద్రియాలు చూపెట్టే ప్రలోభాలను. ఇంకా కొంతమంది అంటే ఇది ఎవరంటే ఎక్కడో చాలా స్పిరిచువల్గా కొంచెం ఏది సన్యాస మార్గంలో ఉన్న వాళ్ళు, ఇంకా కొంతమంది గృహస్థ మార్గంలో ఉన్న వాళ్ళు కూడా శబ్దాదీన్ విషయానన్య ఇంద్రియాగ్నిషు జుహ్వతి. ఇంకా కొంతమంది ఇంద్రియార్థాలను ఇంద్రియాలనే అగ్నిలో అర్పిస్తారు. కొంతమంది అంటే మరి ఎవరైతే ఈ ఆధ్యాత్మిక మార్గంలో లేరో
అంటే ఎగ్జాంపుల్గా గృహస్థులు అని చెప్తున్నారు. బట్ జనరల్గా శ్లోకంలో చెప్పిన మీనింగ్ ఏమిటంటే ఆధ్యాత్మిక మార్గంలో లేని వాళ్ళు ఇంద్రియాలు చూపించే ఈ ప్రలోభాలన్నీ ఈ ఇంద్రియాల్లోనే అర్పిస్తున్నారు. అంటే తీసుకువెళ్ళి ఆ ఇంద్రియాల్లోనే పెడుతున్నారు, కాన్సన్ట్రేట్ చేస్తున్నారు, తద్వారా ప్రలోభాలకు గురి అవుతున్నారు అని అర్థం. సో సింపుల్గా చెప్పాలి అంటే ఆధ్యాత్మిక తత్వం ఉన్న వాళ్ళు ఇంద్రియాలు పెట్టే ప్రలోభాలన్నిటినీ మనోనిగ్రహం అనే అగ్నితో బూడిద చేసి ప్రలోభాలు లేకుండా చేసుకోగలరు. కానీ ఆధ్యాత్మిక తత్వం లేని వాళ్ళు, ఈ భౌతిక తత్వంలోనే ఉన్న వాళ్ళు ఇంద్రియాలు పెట్టే ప్రలోభాలన్నీ ఇంద్రియాల్లోనే నిమగ్నం అయిపోయి వాళ్ళు ప్రలోభాలకి గురి అవుతారు. ఇంద్రియాలనే అగ్నిలో అర్పించేస్తూ ఉంటారు. ఆ ఇంద్రియాలే భగవంతుడు అన్నట్లుగా ఆ ప్రలోభాలన్నిటినీ ఇంద్రియాల్లో అర్పించామంటే ఏమవుతుంది, ఆ ఇంద్రియాలను సాటిస్ఫై చేసుకునే విధానం కోసం తిప్పలు పడుతూ ఆ కోరిక తీర్చుకోవడానికి అవస్థలు పడుతూ ఉంటాం కదా. సో ఇలా మామూలు స్పిరిచువాలిటీ ఆధ్యాత్మిక తత్వం లేని వాళ్ళు ఇంద్రియాలు పెట్టే ప్రలోభాలతో ఇంద్రియాల్లోనే నిమగ్నమై ఆ ఇంద్రియాలనే తృప్తిపరుచుకునే విధానంలో నిమగ్నమై ఉంటారు అని అర్థం అన్నమాట. సో ఆధ్యాత్మికత ఉంటే మరి మనోనిగ్రహంతో వీటన్నిటిని ఇంద్రియ ప్రలోభాలను జయిస్తారు. ఆధ్యాత్మిక లేని వాళ్ళు ఆ ఇంద్రియాలు పెట్టే ప్రలోభాలకు గురైపోయి వాటికే లోబడిపోతారు అని అర్థం అన్నమాట. సర్వాణి ఇంద్రియ కర్మాణి ప్రాణకర్మాణి చాపరే ఆత్మ సంయమ యోగాగ్నౌ జుహ్వతి జ్ఞాన దీపితే. సో ఇంద్రియాలు, మనోనిగ్రహం వీటన్నిటి ద్వారా మరి సాధించాలి. ఇంద్రియ మనోనిగ్రహం ద్వారా మనం ఆత్మానుభూతిని పొందాలి అనుకున్నప్పుడు కొందరు మరి ఇట్లా ఇంద్రియాలను కంట్రోల్ చేసుకుని మనస్సును కంట్రోల్ చేసుకుని ప్రలోభాలకు దూరం అయితే మరి మనం అప్పుడు ఆత్మానుభూతిని తెచ్చుకోవచ్చు అని అనుకున్న వాళ్ళు ఇంద్రియ కర్మలన్నిటినీ కూడా ప్రాణవాయువు కర్మలను, ఇంద్రియ కర్మలు ఏమిటి, ప్రాణవాయువు కర్మలు ఏమిటి, అన్నీ కూడా మనోనిగ్రహం అనేటటువంటి అగ్నిలో అర్పిస్తారు ఆహుతులుగా. సో వాళ్ళు ఇంద్రియాలు చేయించే కర్మలనైనా ఈ ప్రాణవాయువు కర్మలనైనా మనోనిగ్రహంతో, సో అన్నీ కూడా సెల్ఫ్ కంట్రోల్తో అది కావాలి. సెల్ఫ్ కంట్రోల్ ఉన్నప్పుడు ఏమవుతుంది, మన మనసు ఎప్పుడు సరి అయిన మార్గంలో మనం చెప్పిన మార్గంలో వెళ్తుంది. సో ఏది పడితే అది కావాలనుకోకుండా, ఏది చూసినా ప్రలోభ పడకుండా మీది స్క్రీన్ సేమ్ డిస్ప్లే అవుతుంది, ఒకటే డిస్ప్లే అవుతుంది, చేంజ్ అవ్వట్లేదు స్క్రీన్. ఓకే మాతాజీ, 1 సెకండ్ చూస్తాను. ఓకే మాతాజీ, హరే కృష్ణ. థ్యాంక్ యూ, ధన్యవాదాలు. ఓకే వస్తుంది. ఓకే, హరే కృష్ణ, ధన్యవాదాలు. హరిత మాతాజీ, హరే కృష్ణ, ఉన్నారా? హరిత మాతాజీ, హరే కృష్ణ మాతాజీ. మాతాజీ ఉన్నారా మీరు? హరే కృష్ణ మాతాజీ, ఇందాక వాయిస్ రాలేదని చెప్పి కట్టే బ్యాక్ వెళ్ళి మళ్ళీ వచ్చాను మాతాజీ. ఓకే ఓకే, అంటే అదే స్క్రీన్ కనిపించడం లేదని ఇప్పుడే చెప్పారు, అందుకని ఇప్పుడు మళ్ళీ పెట్టాను. సో స్క్రీన్ ప్రాబ్లమ్స్ ఏదైనా వస్తే చూసి కొంచెం ఇన్ఫార్మ్ చేయండి మాతాజీ. సో మిస్ అవుతుంది. హరే కృష్ణ, ధన్యవాదాలు. సో ఇక్కడ ఇంద్రియాలు మరి మనోనియమం ద్వారా ఇలా ఆత్మానుభూతి సాధించాలనుకునే వాళ్ళు ఇంద్రియ కర్మల్ని, ప్రాణవాయు కర్మల్ని మనోనియమం అనే ఆత్మలో అగ్నిలో ఆహుతులుగా సమర్పిస్తారు. సో అంటే మనోనిగ్రహం ఉన్నప్పుడు మరి ఈ రకంగా ఇంద్రియార్థాల్లో లగ్నమైన ఆత్మకు ప్రాణవాయువు కార్యాలు అంటే మరి ఇలా మన చెవులేమో వింటాయి, కళ్ళేమో చూస్తాయి, ఇవన్నీ చేస్తాయి కదా. ఏ రకంగా వీటన్నిటిలో లగ్నం అవుతాయో మన ఇంద్రియాలు,
ఈ ఇంద్రియాలు ఇంద్రియార్థాల్లో లగ్నమై ఆత్మకు అన్యమైన కార్యాల్లో పాల్గొంటాయి. అంటే ఈ ప్రలోభాలన్నీ అవి పెడతాయి కాబట్టి చూసినవన్నీ కావాలని ఇలా మనం ఆత్మతత్వానికి అన్యమైన ఈ భౌతిక తత్వం కోరికల్లో నిమగ్నం అయ్యేటట్లు చేస్తాయి మనల్ని ఇంద్రియాలు. సో ఇవన్నీ ప్రాణవాయువు కార్యాలని చెప్పేసి అంటారట. అయితే ఈ అపానవాయువు అనేది పైకి వెళ్తుంది. మనకు చూసారా ఈ వాయువులు 5 అని చెప్తారు. పంచవాయువు లేది ప్రాణాపాన సమాయుక్త అంటే ప్రాణవాయువు. మనం పూజ చేసేటప్పుడు కూడా ప్రాణాయ స్వాహ, అపానాయ స్వాహ, వ్యానాయ స్వాహ, సమానాయ స్వాహ ఇలా అంటూ ఉంటారు. అంటే ఇవి ఆ వాయువులు అనమాట. అపాన వాయువు అనేది పంచ ప్రాణాలు అంటారు చూసారా అవి. సో అపాన వాయువేమో పైవైపుగా వెళ్తూ ఉంటుంది, వ్యానవాయువేమో సంకోచ వ్యాకోచాలకు కారణం అవుతుందట, సమాన వాయువేమో సమత్వం కోసం, ఉదాన వాయువేమో ఊర్ధ్వానికి ప్రసరిస్తుంది. సో ఇలా సమాన వాయువేమో బ్యాలెన్స్ని చేస్తూ ఉంటుంది వీటన్నిటిని. ఉదానం అనేది మళ్ళీ ఊర్ధ్వం, మళ్ళీ పై వైపుకి. అధోముఖం అపానవాయువు అధో అంటే కింద వైపుకి, ఉదానమేమో పై వైపుకి. ఈ వ్యానవాయువేమో సంకోచ వ్యాకోచాలకు కారణమయ్యే వాయువు, సమాన వాయువేమో వీటన్నిటిని బ్యాలెన్స్ చేసే వాయువు. సో ఈ ఐదిటికి 5 రకాలుగా పనిచేస్తూ ఉంటాయి. సో మనిషి ఎప్పుడైతే జ్ఞానవంతుడవుతాడో వీటన్నిటినీ కూడా ఆత్మానుభవ అన్వేషణలో నియుక్తం చేయొచ్చు. సో మనం నిజంగా ఈ జ్ఞానవంతుడంటే వేరే ఏం అక్కర్లా, ఈ కోరికలను చంపుకుని ఇలా సమత్వ స్థితిలో ఉండగలిగినప్పుడు అన్ని వాయువులను కూడా మనం ఈ ఆత్మానుభూతి వైపే మళ్ళించవచ్చు. వీటన్నిటికీ ఇలా వేరువేరు దారులు ఉన్నా, కొన్ని పైకి కొన్ని కిందకి, కొన్ని ఏమో వ్యాకులతలు తెప్పించేవి ఉంటాయి, కొన్ని ఏమో మరి బ్యాలెన్స్డ్గా ఉండటం నిశ్చలత్వాని కోసం ప్రయత్నిస్తూ ఉంటాయి. వీటన్నిటిని నువ్వు కామ్ చేసేసి ఎప్పుడైతే ఈ ఆధ్యాత్మిక తత్వంలో ఉండగలుగుతావో, కోరికను కంట్రోల్ చేసుకోగలుగుతావో, మైండ్ని ప్రలోభాలు లేకుండా నువ్వు కంట్రోల్ చేసుకోగలుగుతావో అదే జ్ఞానం. కాబట్టి ఆ స్థితిలో ఉన్నవాడు మరి ఈ వాయువులన్నిటినీ కూడా కంట్రోల్ చేసుకోగలడు. ప్రాణవాయువు అన్నదానికి మీనింగ్ చెప్తున్నారనమాట. సో ఇంద్రియ కర్మల్ని ఎలాగూ కంట్రోల్ చేస్తాడు, ప్రలోభాలు కంట్రోల్ చేస్తున్నాడు కదా మనోనిగ్రహంతో. అలా ఆత్మానుభవం సాధించాలనుకునే వాళ్ళు ఇంద్రియ కర్మల్ని ఏమిటి అంటే ఇంద్రియాలు పెట్టే ప్రలోభాలు కూడా, ఆ కర్మల్ని కూడా వాళ్ళు ఈ రకంగా ప్రాణవాయు కర్మల్ని కూడా మైండ్ కంట్రోల్తో మనోనిగ్రహం అనే అగ్నిలో సమర్పిస్తారు. అంటే ఇవి పెట్టి ప్రాణవాయువుని మైండ్ కంట్రోల్తో ఈ 5 వాయువుల్ని కంట్రోల్ చేయగలుగుతారు. అలాగే ఇంద్రియాలు పెట్టే ప్రలోభాలను కూడా మైండ్ని కంట్రోల్ చేసుకుని ఆపగలుగుతారు అని చెప్తున్నారు. సో ఆత్మానుభూతి కావాలి అనుకునే వాళ్ళు ఎప్పుడు కూడా ఇంద్రియాలు డిస్టర్బ్ చేసినా, ప్రలోభాలు పెట్టినా సెల్ఫ్ కంట్రోల్తో ఆపుకుంటారు. అలాగే అలా ఆపుకుని ఈ ప్రాణవాయువులతో చేసే ఈ 5 వాయువులను కూడా కంట్రోల్ చేసుకోగలుగుతారు ఆ మనోనిగ్రహంతో అని చెప్తున్నారు. కాబట్టి ఇంద్రియ భోగాల మీద మమకారంతో మనం ఉన్నప్పుడు, ఆ అటాచ్మెంట్తో ఉన్నప్పుడు మరి ఇవన్నీ కూడా పరాగాత్మ అని పిలువబడుతుంది అన్నమాట. ఆత్మ అంటే అసలు మరి ఆత్మతత్వాన్ని మర్చిపోయినటువంటి ఆత్మని అర్థం. యోగ పద్ధతితో ఇలా వీళ్ళు దీనిని కంట్రోల్ చేయగలుగుతారనమాట. ఇంద్రియాలనేమిటి, ప్రాణవాయువులనేంటి అని అన్నిటినీ. అది ప్రత్యేగాత్మ పద్ధతి అని చెప్తున్నారు. సో ఈ పతంజలి యోగంలో ఇలా కంట్రోల్ చేసినప్పుడు ఆత్మని ప్రత్యేగాత్మ అంటారు, ఇది యోగ పద్ధతితో కంట్రోల్ చేస్తే. అలాగే మరి ఇంద్రియ కంట్రోల్ చేయలేక మనం కోరికలకు వశమైపోయినప్పుడు ఆత్మని పరాగాత్మ అని అంటారు అని చెప్తున్నారు అన్నమాట. సో ఇంద్రియ భోగంతో సంగత్వం ఉన్నంత వరకు పరాగాత్మగా ఉండే ఆత్మ పరాగాత్మ అవుతుంది. అలాంటి ఇంద్రియ భోగం నుంచి బయటపడ్డాము అంటే ప్రత్యేగాత్మ అని అయిపోతుంది ఆత్మ అని చెప్తున్నారు. సో ఇలాంటి ఆత్మ మరి 10 రకాల వాయువులతో ప్రభావితం అవుతుందట. ఈ విషయం
ప్రాణాయామం ద్వారా తెలుస్తుంది. ఏ విధంగా మన దేహంలో వాయువులన్నీ కూడా కంట్రోల్ చేయబడి మనకి ఈ భౌతిక సంగత్వం నుంచి ఆత్మ శుద్ధి పడటానికి ఎలా అయితే మనకి దోహదం చేస్తున్నాయో మరి చెప్పే పద్ధతి. అంటే ఈ వాయువులన్నీ మనం కంట్రోల్ చేస్తే మన ఆత్మ ఎలా శుద్ధి పడుతుంది. ఈ దేహంలో ఈ వాయువులు ఉన్నాయని చెప్పుకున్నాం కదా, వీటిని కంట్రోల్ చేసినప్పుడు ఆటోమేటిక్గా మరి ఆత్మతత్వం తెలుస్తుంది. శుద్ధం అవుతుందంటే ఆత్మ ఎప్పుడు శుద్ధమే. ఆత్మ చుట్టూ ఉన్న ఆ కోరికలనే మలినం పోతుందన్నమాట ఈ పద్ధతితో కూడా ఈ వాయువుల్ని మనం కంట్రోల్ చేసినప్పుడు. సో ఇదే యోగ పద్ధతి. సో యోగం ద్వారా, పతంజలి యోగం ద్వారా కూడా ఇలా ఆత్మతత్వాన్ని తెలుసుకోవచ్చు. ఎందుకు అంటే ఈ కోరికలను మనం బయట పక్కకి నెట్టగలుగుతాం కాబట్టి, కంట్రోల్తో, మైండ్ కంట్రోల్తో. అంటే ఈ యోగా పద్ధతితో మనం మైండ్ని కంట్రోల్ చేయొచ్చు అన్నమాట. అంటే మనం ఈ అండర్స్టాండింగ్తో, జ్ఞానంతో చేయలేకపోతే కొంతమంది యోగా పద్ధతిని అనుసరిస్తారు. తద్వారా మైండ్ని కంట్రోల్ చేయగలుగుతారు. సో ఏ పద్ధతులైనా పాయింట్ ఏమిటి? మైండ్ కంట్రోల్ చేయగలగాలి, మనస్సును నిగ్రహించుకోగలగాలి. మనస్సును వశం చేయకూడదు కోరికల నుంచి కంట్రోల్ చేసుకోవాలన్నమాట. సో వాళ్ళు ఈ పతంజలి యోగ పద్ధతి ద్వారా వాళ్ళు ఈ యోగాన్ని ఫాలో అయ్యి ఆత్మను ఆ రకంగా తెలుసుకుంటారు, కంట్రోల్ చేసుకునే మైండ్ని అని చెప్తున్నారు. ద్రవ్యయజ్ఞాస్తపోయజ్ఞ యోగయజ్ఞాస్తథా పరే స్వాధ్యాయ జ్ఞానయజ్ఞాశ్చ యతయ సంక్షిత వ్రతాః. సో కఠిన వ్రతాలు చేపట్టి ఇంకా కొంతమంది వాళ్ళ సంపద అర్పించడం ద్వారా, కొంతమంది ఏమో తీవ్ర తపస్సులు చేయడం ద్వారా, కొంతమంది అష్టాంగ యోగ పద్ధతిని పాటించడం ద్వారా ఇలా దివ్య జ్ఞానాని కోసం, ఆధ్యాత్మికత కోసం వేదాధ్యయనం చేయడం ద్వారా జ్ఞానవంతులు అవుతారు. అంటే ఇక్కడ రకరకాలుగా ఎలా మనుషులు మరి ఇటు మైండ్ కంట్రోల్ చేసుకుని ఏ విధంగా ఆత్మతత్వాన్ని తెలుసుకుంటున్నారు, అలా చేసుకోకుండా ఇంద్రియాలకి, భౌతికత్వానికి వశమైన వాళ్ళు ఎలా ఆత్మతత్వం తెలుసుకోలేకపోతున్నారు అనేది చెప్పి, ఇప్పుడు రకరకాలుగా కొందరు ఎవరికి చేతనైన విధంలో అని ఇప్పుడు యోగా పద్ధతి అని పైన చెప్పారు. ఇక్కడ కొంతమంది కఠిన వ్రతాలు చేపడతారట. ఎలాంటి కఠిన వ్రతాలు? వాళ్ళ సంపదంతా అర్పించడం ద్వారా, ఇంకా కొంతమంది తీవ్ర తపస్సులు చేయడం ద్వారా, ఇంకా కొంతమంది అష్టాంగ యోగ పద్ధతిని పాటించడం ద్వారా, ఇలా ఈ స్పిరిచువల్గా కొంతమంది వేదాధ్యయనం చేయడం ద్వారా ఈ రకంగా ఈ జ్ఞానాన్ని పొందుతారు. జ్ఞానం అంటే ఏమిటి? సింపుల్ మాటల్లో చెప్పాలంటే ఈ స్వార్థతత్వం లేకుండా కోరికల్ని తగ్గించుకుని ఉండగలగటమే, ఏ పని చేసినా కోరికతో కాకుండా నా డ్యూటీ అనుకుని చేయగలగటమే జ్ఞానం. అది చేయగలిగినప్పుడు మనస్ఫూర్తిగా అదే జ్ఞానం. సో అలా ఆ కోరిక అనేది తగ్గించుకోవడానికి ఇవన్నీ అన్నమాట. వాళ్ళకి ఉన్నదంతా ఇచ్చేయడం, లేదా తీవ్ర తపస్సులు చేయడం, మరి ఇందాక అష్టాంగ యోగా అన్నది కానీ ఏది పతంజలి యోగా, తర్వాత అష్టాంగ యోగం ద్వారా ఇలా వేదాధ్యయనం చేయడం ద్వారా, వేదాలు చదివి తెలుసుకుని ఓహో ఇలా ఉండాలని అలా ఆచరించడం ద్వారా ఇలా జ్ఞానాన్ని తెచ్చుకుంటారు అని చెప్తున్నారు. సో ఈ యజ్ఞాలన్నీ రకరకాల పద్ధతులన్నిటినీ యజ్ఞాలు అన్నారనమాట. ఇక్కడ చెప్పిన యజ్ఞాలన్నీ వివిధ భాగాలుగా విభజింపవచ్చు. కొంతమంది ఏమో దానాల రూపంలో వాళ్ళ సంపదంతా త్యాగం చేసేసి కొందరు ఉంటారు. మరి భారతదేశంలో ధనవంతులు, రాజవంశానికి చెందిన వాళ్ళు చాలామంది ఈ ధర్మశాలలు, క్షేత్రాలు, మరి సత్రం అని, అనాథాశ్రమాలు, విద్యాపీఠాలు, ఇవన్నీ ధర్మ సంస్థలన్నీ పెడుతూ ఉంటారు కదా. అలాగే ఇతర దేశాల్లో కూడా మరి పేదవాళ్ళకి అన్నము, విద్య, వైద్య సౌకర్యాలు అవన్నీ ఉచితంగా ఇచ్చే ధర్మ సంస్థలు, వైద్యశాలలు ఎన్నో ఉన్నాయి, వృద్ధాశ్రమాలు. ఇటువంటి ధార్మిక కర్తలందరూ కూడా వీటిని ద్రవ్యమయ యజ్ఞాలు అంటారట. అంటే ధనాన్ని, వాళ్ళకున్న దాన్ని ఈ రకంగా వాళ్ళు ఇచ్చివేస్తున్నారనమాట. కోరికలతో మనమే ఉంచుకోవాలి అనే భావన లేకుండా వాళ్ళు అందరికీ ఉపయోగపడేటట్లు వాళ్ళు దానాలు చేస్తూ ఆ రకంగా వాళ్ళు అలాంటి యజ్ఞంలో వాళ్ళు శుద్ధి చెందడానికి
ప్రయత్నిస్తున్నారు అని చెప్పి ఫస్ట్ మొదటి రకం గురించి అలా చెప్పారు. ఏది ఇక్కడ చెప్పారు కదా, కొందరు ఉన్నదాన్నంతా సంపత్తిని అర్పించడం ద్వారా. సో ఆ రకంగా అందరికీ మరి వారు వీలైనంత వరకు వాళ్ళకున్న దాంతో హెల్ప్ చేయాలని చూసేవాళ్ళు. అది ద్రవ్యమయ యజ్ఞం. సో అంటే మనీ ఇచ్చి ఆ రకంగా ఉన్నదాన్ని ఇచ్చి. ఇంకా కొంతమంది జీవన ప్రాప్తి కోసం ఉన్నత లోకాలకు వెళ్ళడం కోసం చంద్రాయణం అని, చాతుర్మాసంలో రకరకాల కఠిన నియమాలు, తపస్సులు వీటన్నిటినీ చేస్తూ ఉంటారు. మరి ఇలా నియమపూర్వకమైన జీవితం గడపడానికి మరి కొన్ని తీవ్ర వ్రతాలు ఫాలో అవ్వాల్సి ఉంటుంది. ఉదాహరణకి చాతుర్మాస దీక్షలో మనిషి 4 నెలలు అంటే జూలై నుంచి అక్టోబర్ వరకు చాతుర్మాసాలు అంటారు. చాలా ఆ టైంలో చేస్తే చాలా మంచిదని. సో కొంతమంది ఆ టైంలో గడ్డను తీసుకోరు. తర్వాత కొంత ఆహారాన్ని కూడా సరిగ్గా ఏకభుక్తులు అంటే ఒక పూట ఆహారం తీసుకుంటారు. మరి ఇల్లు వదలకుండా వాళ్ళు అంటే అటు ఇటు అనవసర చోట్లకు వెళ్ళరు. మరి ఇట్లా వాళ్ళు కొన్ని సుఖాలన్నిటినీ పక్కన పెట్టి నియమబద్ధంగా కొన్ని ఫాలో అవుతూ ఉంటారు. వాటన్నిటిని తపోమయ యజ్ఞాలు అంటారనమాట. ఇలా నిష్టగా కొన్ని ఫాలో అవుతూ ఉండే విధానాన్ని. ఇంకా అదొక రకం. ఇంకా కొంతమంది ఈ బ్రహ్మత్వం మరి పతంజలి యోగం కానీ, హఠయోగం కానీ, అష్టాంగ యోగం కానీ ఇటువంటి వాటిల్లో ప్రయత్నిస్తూ ఉంటారు ఈ ఆత్మానుభూతికి. ఇంకా కొంతమంది తీర్థయాత్రలకు వెళ్తూ ఉంటారు. ఇలా ఇట్లాంటి ఏదో ఒక సిద్ధత్వం కోసం చేస్తే మరి భౌతిక జగత్తులో మనం ఏదో సిద్ధత్వం కోసం చేసేటటువంటి యోగ యజ్ఞాలు. ఇంకా కొంతమంది ఏమో వేదాలు, ఉపనిషత్తులు, వేదాంత సూత్రాలు, వేద శాస్త్రాలు ఇవన్నీ సాంఖ్యయోగాన్ని అధ్యయనం చేయడంలో కొంతమంది. సో ఇవన్నీ కూడా స్వాధ్యాయం అంటారు. వేదవాంగ్మయాన్ని చదవడం స్వాధ్యాయం. సో వీటిని స్వాధ్యాయ యజ్ఞాలు అని చెప్పి అంటారనమాట. ఈ రకంగా మరి యోగులంతా కూడా రకరకాల యజ్ఞాల్లో నియుక్తులై ఉన్నత స్థితిని అంటే ఆధ్యాత్మిక స్థితిని పొందాలని కోరుకుంటారు అని చెప్పి చెప్తున్నారు. సో ఇది ఇక్కడ ఒక్కొక్కరు ఒక్కొక్క రకంగా ఉంటారు. కొందరేమో కఠినమైన వ్రతాలు చేపట్టి సంపదంతా అర్పించేసి అలా, కొందరు తీవ్ర తపస్సులు చేస్తూ, కొందరు అష్టాంగ యోగ పద్ధతితో, కొందరు వేదాధ్యయనంతో, కొందరు ఈ జ్ఞానాన్ని తెచ్చుకోవాలని చూస్తూ ఉంటారు. అంటే ఈ వైరాగ్యాన్ని అలవర్చుకుని వైరాగ్యం అంటే కోరికల్ని వదులుకోగలగడం. సో ఆ రకంగా అదే మరి జ్ఞానానికి అవసరమైంది ఏమిటంటే ఈ వైరాగ్యం ఉండాలి. సో అలా ఈ పద్ధతులన్నిటి ద్వారా ఈ జ్ఞానాన్ని, వైరాగ్యాన్ని అలవర్చుకోవడానికి ప్రయత్నిస్తారు. అపానే జుహ్వతి ప్రాణం ప్రాణే పానం తథా పరే ప్రాణాపానగతిరుద్ధ్వా ప్రాణాయామ పరాయణాః అపరే నియతాహార ప్రాణాన్ ప్రాణేషు జుహ్వతి. సో ప్రాణాయామం ఇది కొంచెం అర్థం చేసుకోవడం కొద్దిగా టైం పడుతుంది. అందుకనే వీలైనంత వరకు మనం ఎక్స్ప్లెనేషన్ చూస్తూ వెళ్తున్నాము. సో ఇది చాలా ఇంపార్టెంట్ పార్ట్ అనమాట. రకరకాలుగా ఈ కర్మయోగం గురించి చాలా చక్కగా విశదీకరంగా ఇక్కడ చెప్పడం జరిగింది. అది చూస్తున్నాము. సో కొంతమంది ప్రాణాయామం ద్వారా సమాధిలో ఉండాలనుకుంటారు. ఇంకా ప్రాణాయామం అంటే తెలుసు కదా, ఒక పద్ధతిలో ఊపిరి పీల్చడం. అంటే మన వాళ్ళు చెప్తూ ఉంటారు, రైట్ సైడ్ క్లోజ్ చేసి నోస్, మరి లెఫ్ట్ సైడ్ నుంచి గాలి పీల్చటం, ఆ తర్వాత అటు మూసేసి యువతల మళ్ళీ రైట్ సైడ్ నుంచి బయటకు వదిలి మళ్ళీ అదే సైడ్ నుంచి లోపలికి పీల్చడం, మళ్ళీ మూసి రెండో వైపు నుంచి వదలడం, వదిలిన వైపు నుంచి మళ్ళీ పీల్చడం, మళ్ళీ మూసి యువతల వైపు నుంచి వదలడం. అది ప్రాణాయామం. అట్లా ఒక 10 sets అన్న మినిమం చేస్తే 2 పూటల మంచిది. ఈవెన్ ఇది మన ఎలర్జీలకి వాటికి కూడా పనిచేస్తుందని ఏదో అంటూ ఉంటారు. బట్ ఏదైనా అది కరెక్ట్గా తెలుసుకుని చేయాలనుకోండి. బట్ ప్రాణాయామం ద్వారా కొంతమంది ఇక ప్రాణాయామం, సమాధి వీటన్నిటిలో అలా ఉండాలనుకుని కొంతమంది ఈ ప్రాణాన్ని అపానాన్ని ప్రాణంలోను,
అర్పించాలి అని చెప్పేసి ప్రయత్నించి శ్వాసను పూర్తిగా బంధించి ఇలా అంచెల్లో సమాధి మగ్నులు అవుతారు. ఇవన్నీ ఎక్స్ట్రీమ్ పద్ధతులు, ఈ రోజుల్లో మనం ఫాలో అవ్వలేని పద్ధతులు ఇవన్నీ. కానీ ఆ రోజుల్లో కొంతమంది ఫాలో అయ్యేవారు. సో అట్లా అలాంటి వాళ్ళు కూడా ఉన్నారు కొంతమంది అని చెప్తున్నారు. ఇంకా కొంతమంది ఆహారాన్ని నియమించి ప్రాణవాయువులోనే యజ్ఞంగా సమర్పిస్తారు. అంటే కొంతమంది ఆహారాన్ని కూడా వదిలి, మనం ధ్రువ మహారాజ్ స్టోరీలో చెప్తారు. ధ్రువ మహారాజు తపస్సు చేసినప్పుడు మొదట్లో మరి ఆయన కొంచెం ఆకులు ఆ పళ్ళు తింటూ ఉండేవాడు. తర్వాత అవన్నీ తినడం మానేసి వాటర్ మాత్రమే తీసుకున్నాడు. ఆ తర్వాత అది మానేసి గాలి మాత్రమే పీల్చాడు. ఆ తర్వాత గాలి పీల్చడం కూడా ఆపేశాడు. అది మరి అందరి వల్ల అటువంటి ఈ రోజుల్లో మనం చేయదగ్గవి చేసేవి కాదు. సో ఆ విషయం జనరల్గా చెప్తున్నారు. కొందరు ఆహారం నియమించి ప్రాణవాయువులోనే యజ్ఞంగా సమర్పించి సమాధి స్థితికి వెళ్తారు అని వాళ్ళు ఈ ప్రాక్టీస్లన్నీ చేస్తూ వాళ్ళు ఆ రకంగా సమాధి స్థితిలోకి వెళ్ళగలుగుతారు అని చెప్పేసి ఇందాక చెప్పారు కదా. ఈ శ్వాస నియమించే పద్ధతిని ప్రాణాయామం అంటారు. అంటే బ్రెత్ కంట్రోల్ చేసుకోవడం. ఈ పద్ధతి చాలా ఆసనాలు హఠయోగంలో ప్రారంభ దశలో చెప్తూ ఉంటారు. ఈ ప్రాణాయామం గురించి ఇంద్రియాలు నిగ్రహించుకోవడం కోసం, మరి స్పిరిచువల్ ప్రోగ్రెస్ కోసం అసలు ఒరిజినల్గా ఆ రోజుల్లో చెప్పారు. ఈ దేహంలో ఉన్న మనం ఇందాక ఈ వాయువులన్నీ చెప్పుకున్నాం కదా, వాటన్నిటినీ కూడా కంట్రోల్ చేసి వాటిని విరుద్ధ దశలో వెళ్ళేటట్టు చేయొచ్చు అన్నమాట ఈ యోగ పద్ధతుల ద్వారా. అంటే పైకి వెళ్ళే వాయువుని ఆపోజిట్ సైడ్కి కూడా పంపొచ్చట ఈ యోగ పద్ధతి ద్వారా. కానీ అయితే అపానవాయువు మరి కింది వైపుగా వెళ్తుంది కదా, ప్రాణవాయువేమో పై వైపుగా వెళ్తూ ఉంటుంది. ఈ రెండు వాయువుల్ని కూడా ఇలా విరుద్ధ దశల్లో వెళ్ళేటట్లు చేసి ఆపోజిట్ డైరెక్షన్లో చివరికి పూరకంలో తటస్థ స్థితిలో, అంటే చివరికి ఒక సమమైన స్థితిలో, అంటే రెండు ఒక చోట మీట్ అయ్యే స్థితిలో ఉంచడానికి ప్రయత్నిస్తాడట ఈ ప్రాణాయామం చేసే యోగి. ఉచ్ఛ్వాస నిశ్వాసాలన్నీ అర్పించడం కూడా రేచకము ప్రాణాపాన వాయువుల చలనం సంపూర్ణంగా స్తంభించినప్పుడు ఈ కుంభక యోగంలో ఉన్నట్లు చెప్తారు. సో వాళ్ళు ఇలా రకరకాల బ్రెత్తో వాళ్ళు ఏవో ప్రాక్టీసులు చేసి చివరికి వాళ్ళు పూర్తిగా ఒక స్తంభించినట్లుగా ఉండగలరు అటువంటి యోగా చేసేవాళ్ళు. దాన్ని కుంభక యోగం అని అంటారట. ఇలా కుంభక యోగం ద్వారా మరి ఈ సంపూర్ణ స్థితికి, అంటే ఈ కంప్లీట్ కోరికలు లేని వైరాగ్యానికి తెచ్చుకున్న మనిషి ఆయుర్వృద్ధిని, అంటే వాళ్ళిక ఎన్నాళ్ళైనా అలా ఉండగలరు అనమాట కుంభక యోగంతో. బుద్ధిమంతుడైన యోగి ఇంకొక జన్మ కోసం వెయిట్ చేయకుండా ఈ జన్మలోనే పూర్ణత్వాన్ని సాధించడానికి అనురక్తుడై ఉంటాడు. మరి ఊరికినే అలా మనం ఆ కుంభక యోగంలో ఉన్న ఏం ఉపయోగం, ఇదే జన్మలో అలా కంటిన్యూ అవ్వడం. అందుకని నిజంగా మనకి మరి ఏది ఉపయోగం, ఈ జన్మ ఇంకో జన్మ కోసం వెయిట్ చేయకుండా ఈ జన్మలోనే మనం పూర్ణత్వాన్ని సాధించడానికి. అందుకని వివేకవంతుడికి ఆ విషయంలో ఇంట్రెస్ట్ ఉంటుంది. అందుకని సరే, అందుకని వాళ్ళు ఈ జీవితాన్ని పొడిగించుకుంటారట. ఎందుకు? ఈ జన్మలోనే ఆ రకంగా మరి పూర్ణత్వాన్ని తెచ్చుకుందామని. కానీ భక్తిభావంతో ఉన్నవాడు భగవత్ సేవలోనే ఆటోమేటిక్గా ఇంద్రియాలన్నిటినీ కంట్రోల్ చేసుకోవచ్చు. ఇంత కుంభక యోగాలు, ఈ ప్రాణాయామాలతో మొదలుపెట్టి కుంభక యోగాలు ఇవి చెయ్యక్కర్లేదు. భక్తిభావం ఉంటే ఆటోమేటిక్గానే నీ ఇంద్రియ కంట్రోల్ కోసం అంత అవస్థ ఎందుకు? నువ్వు భక్తి పెంచుకున్నావంటే ఆటోమేటిక్గా నీకు ఆ భక్తే ఈ ఇంద్రియాలని కంట్రోల్ చేసేటట్టు, కోరికలు తగ్గించుకునేటట్లు చేస్తుంది అంటున్నారనమాట. అందుకని ఎప్పుడు ఈ భక్తిలో నియుక్తమైనప్పుడు ఈ ఇంద్రియాలు కూడా ఇతర కర్మలలో ఉండాలి అనే ఇంట్రెస్ట్ స్లోగా వదులుకుంటాయి, భక్తిలోనే సెట్ అవుతాయి. సో అందుకని అలాంటి భక్తుడు అతని ఈ శరీరం అంతమైన తర్వాత ఆటోమేటిక్గానే భగవంతుడి దగ్గరికి
వెళ్ళిపోతాడు అని చెప్పి చెప్తున్నారు. సో అందుకని అతను ఇట్లా యోగాలు చేసి జీవిత పరిమాణం పెంచుకోవాలని ఇవన్నీ చేయవలసిన అవసరం చెయ్యడు, పనులు చెయ్యడు. అతను భక్తి భావంలో ఉండడానికి ప్రయత్నిస్తాడు. ఎందుకంటే ఆ భక్తిలో సెట్ అయితే ఎప్పుడైనా భగవంతుడే చివరికి మనకి లభ్యం అవుతారు అని చెప్పి చెప్తున్నారు. సో భగవద్గీతలో కూడా ఏం చెప్పాడు భగవంతుడు? మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో ఎవరైతే నన్ను మరి భక్తిలో అనన్య భక్తిలో నియుక్తుడైన వాడు మరి ఈ త్రిగుణాలను దాటితే మరి కోరికలు అనేవి ప్రలోభాలు అనేవి కంట్రోల్ చేయొచ్చు ఆటోమేటిక్గా. భక్తిభావంతో అవి అలా కంట్రోల్ అయిపోతాయి. త్రిగుణాలకు లోబడి ఉండవు, ఎప్పుడు పవిత్రం అయిపోతుంది మనస్సు భక్తితో. కాబట్టి అలా భక్తిలో ఉన్నవాడు ఈ గుణాలన్నింటినీ దాటి శీఘ్రమే ఆధ్యాత్మిక స్థితిని చేరుకుంటాడు. బ్రహ్మభూయాయ కల్పతే అని చెప్పి చెప్తున్నారు భాష్యంలో. సో ఈ మార్గాలన్నీ భగవంతుడు చెప్పారు. ఏది ఒక్కొక్క యుగంలో ఇదివరకు రోజుల్లో వాళ్ళు కొంతమంది ఇలా యోగ పద్ధతుల్లో ఏదో ఉండేవారు, కానీ మరి అంత అవసరం లేదు. నెక్స్ట్ మనం చూడబోయేది భక్తి యోగంలో చూస్తాము. అన్నిటికంటే అందుకని సులభమైన మార్గం భక్తి యోగమే అని చెప్పి చెప్తారు ప్రభుపాద. అందుకే ఇక్కడ చెప్తున్నారు, ఇంత కష్టపడి యోగాలన్నీ అక్కర్లేదు, భక్తి భావం పెంచుకుంటే తప్పనిసరిగా భగవద్ధామానికి వెళ్తారు. కాబట్టి పతనం అయ్యే ప్రశ్నే లేదు ఈ భక్తి భావంలో ఉన్నప్పుడు. ఎటువంటి ఆలస్యం లేకుండా చివరికి భగవద్ధామాన్ని చేరుకోవచ్చు అని చెప్పి చెప్తాను. సో ఇక్కడితో ఈరోజు ఆపుతాము. 30th శ్లోకా నుంచి రేపు క్లాస్లో చూద్దాం. ఇంకా 12 శ్లోకాలు దాకా ఉన్నాయి, 42 శ్లోకాస్. సో చూద్దాం, రేపు ఫినిష్ చేయగలుగుతాను. క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. మాతాజీ ప్రణామాలు, ధన్యవాదాలు. ధన్యవాదాలు హరిత. రావట్లేదు మాతాజీ. హరే కృష్ణ మాతాజీ